to The Interview. I'm your host, Jennifer Clyde. Most of us readily give up when we're faced with something that we think is impossible. However, there are a few who remain undaunted by challenges and strive to achieve their goal against all odds. Today we'll meet someone who has proven that nothing is impossible. It is Kim Dong-ho, the honorary chairperson of the executive committee of BIFF, the Busan International Film Festival, who says, if there is no wind, row. Come and follow me. Let's go to meet him. The Busan International Film Festival celebrates its 20th anniversary, maturing into one of the premier events in the world of cinema. With every passing year, more and more acclaimed film directors and actors are participating in the festival. Now in its 20th year, the festival has achieved record numbers in terms of films screened and attendance. The Busan International Film Festival, acknowledged by filmmakers and actors worldwide, has established itself as the film festival of Asia. The Busan International Film Festival as we know it today was made possible by this remarkable individual. He is the founding member and witness to its history. Let's meet the honorary festival director of the Busan International Film Festival, Kim Dong-ho. This is the Korean Film Museum, the only museum dedicated exclusively to Korean cinema operated by the Korea Film Archive. Exhibitions are held here regularly for free and provide a glimpse into Korean cinema history. This is the perfect setting to meet today's guest, Kim Dong-ho. Kim Dong-ho 위원장님. 안녕하세요. 네. 아유, 반갑습니다. The interviewer Jennifer Clyde라고 합니다. 아, 네, 김동호입니다. 네, 바쁘신데 이렇게 시간 내주셔서 정말 감사드리고요. 네, 네. 이곳이 지금 한국영상자료원의 한국영화박물관이잖아요. 네. 이곳이 어떤 곳인지 간단히 설명 부탁드릴게요. 우선은 저희 한국영화가 1919년에 단성사에서 이 의리지역 구투라는 영화를 틀고 이제 탄생이 됐거든요. 네네. 그러니까 4년만 있으면 이제 딱 100년인데 네. 그 100년 동안에 한국 영화의 발자취를 쭉 전시해 놓은 그 박물관입니다. 네네. 그래서 여기 보면 여기가 1950년대 그러니까 해방 이후에 전쟁 끝난 다음에 한국 영화가 일어났던 그때 이제 전시들이에요. 근데 50년대 춘향전 자유부인 그게 한국 영화에 있어서 최초로 상업적으로 흥행에 성공한 그 두 개 영화거든요. 그때부터 한국 영화가 일어나기 시작을 합니다. 그래서 이게 거기 Being a leader in the Korean film industry and major contributor to its development, he has vast knowledge of its history. So what meaning does this place hold for Kim Dong-ho, who is a living part of Korean cinema history? 그래서 여기서 회고전 할 때마다 저는 항상 와서 옛날 사람들도 만나고 또 옛날 영화들도 보고 해서 굉장히 그 영화를 뭐 전공하고 또 일하는 입장에서 굉장히 추억이 많은 그런 곳입니다. 네. 그럼 특별한 곳에서 저희가 대담을 나누도록 할 텐데요. 아이고, 위원장님께 여쭙고 싶은 게 굉장히 많습니다. 궁금한 게 굉장히 많거든요. 네, 괜찮을까요? 네. 네. In 1996, with no idea of what the future would bring, Kim Dong-ho launched the Busan International Film Festival, laying the foundation for the development of the Korean film industry and Asian film industry as a whole. Having to overcome countless obstacles in the early years, the Busan International Film Festival established itself thanks to the dedication of visionary Kim Dong-ho. Even though he retired from his post as chairman of the Busan International Film Festival in 2010, Kim remains active as its honorary festival director. Honorary Festival Director Kim Dong-ho shares his first-hand account of launching the Busan International Film Festival, now celebrating its 20th year.
위원장님, 먼저 대담을 시작하기 전에 20살 성년이 된 부산국제영화제 축하드립니다. 아이고, 감사합니다. 네, 이 뒤쪽으로 보니까 부산국제영화제에 대한 책들이 굉장히 많은데요. 1회부터 뭐 20회까지 20년의 글쎄 역사를 보여준다고 해도 될까요? 아이고, 굉장히 감회가 새롭습니다. 네. 이게 첫 번째 영화제 카탈로그이고 네네. 그다음에 2회, 3, 4회 이렇게 쭉 나왔는데 마지막 20회까지 네, 굉장히 감회가 새롭습니다. 네, 부산국제영화제가 한국 영화를 전 세계에 알리는 데 정말 큰 역할을 했는데요. 그 시작이 순탄치만은 않았다는 얘기를 들었어요. 평생 안 된다라는 얘기를 가장 많이 들으셨을 때가 부산국제영화제가 시작됐을 때라는 얘기를 들었는데요. 맞나요? 네, 뭐 사실은 뭐 시작할 때만 해도 부산 시민들 스스로가 네. 부산은 문화의 불모지다 이렇게 이야기할 정도로 그 문화가 잘 없던 네. 그런 때였습니다. 그래서 부산 시민들이나 언론계에 있는 사람들도 과연 그런 풍토에서 부산국제영화제가 되겠느냐 네네. 하는 그 의구심을 가졌고 서울에 있는 영화계 사람들도 아, 부산 같은 데서 그 영화제가 성공하겠는가 네. 이런 그 회의적인 시각이 굉장히 많을 때입니다. 또 제 주변에 있는 사람들은 그 당장 집어치워라 아, 네. 그 젊은 친구들하고 같이 하다가 뭐 폐가 망신할 그런 가능성도 많은데 왜 하느냐 하는 이야기가 좀 많았을 때였습니다. 이제 그런 어려움을 극복하고 만든 것이 부산국제영화제입니다. 네, 아무래도 어떤 강한 확신이 있으셨으니까 계속 추진을 하셨을 것 같은데 부산국제영화제 꼭 필요하다 이런 확신을 어떤 확신, 어떤 이유로 확신을 갖게 되셨나요? 저는 그 전에 네. 영화진흥공사 사장할 때 몬트리올 영화제 1988년에 가봤고 네네. 그다음에 그 후에 90년에도 한 번 더 갔었고 또 89년엔 모스크바 영화제를 가봤습니다. 네. 그 영화제를 가서 보면서 아, 영화제가 그 나라의 영화를 세계로 뻗어나가게 하는 굉장히 중요한 역할을 한다는 걸 깨달았고 네. 또 영화제에서 전 세계 많은 영화인들을 만나고 좋은 영화들을 볼 수 있고 하는 정말 중요한 그런 역할을 한다는 걸 알았기 때문에 네. 어떤 난관이 있더라도 부산에서 새로 시작하는 영화제는 네. 이거 성공시켜야 되겠다는 그 확신을 갖고 있었기 때문에 밀어붙인 거죠. 네, 네, 네. 지금 난관이 있었다라고 설명을 하셨는데 네. 구체적으로 어떤 난관이 있었나요? 우선 첫째는 영화제 하자면 돈인데 네. 우선 당시에 돈을 구할 길이 좀 막연했던 때죠. 아. 그러니까 결과적으로 보면 한 22억 원이 들어갔는데 부산시에서는 한 3억 원만 지원을 받았고 네. 나머지 19억 원은 전부 기업체에서 협찬을 받아가지고 운영을 했어야 했기 때문에 네, 네. 그 돈을 확보하는 일이 가장 어려웠죠. 또 하나는 그 영화제를 하자면 영화제에 관해서 많은 것을 알고 또 운영을 해봤고 이런 경험자들이 필요한데 네. 그때는 부산국제영화제 만들 당시만 해도 네네. 영화제를 아는 사람들이 없었거든요. 그래서 그러한 인력을 구하는 것도 네. 쉽지가 않았고 또 하다 보면 많은 국가기관 또는 공공기관하고의 협력관계를 유지해야 되고 홍보도 네. 해야 되고 하는데 영화제라는 것을 다 잘 모를 때니까 네네. 그러한 협력 체제를 갖추고 유지하는 데도 쉽지가 않았습니다. 아, 그럼 그 당시에 이제 준비를 하시면서 먼저 접촉을 했던 혹은 뭐 도움을 받으셨다면은 어떤 네. 뭐 배우들 혹은 어떤 분들 어떤 사람들에게 도움을 받으셨나요? 우선은 경험이 있는 외국의 영국의 토니 레인즈라고 그 영화 평론가가 있습니다. 네. 이게 홍콩 영화제 만들 때도 도와주었던 사람이고 아. 밴쿠버 영화제도 또 관여했던 분인데 이번에 좀 영화진흥공사 있을 때 좀 가까웠기 때문에 네, 네.
이분을 아예 자문위원으로 위촉을 해서 준비하는 과정에 많이 참여를 했게 하도록 했고 또 국내 영화인들로서는 그래도 해외 경험이 좀 많이 있었던 박강수 감독을 부위원장으로 영입을 뭐 했고 네. 또 임권택 감독, 네. 강수연 씨 배우, 안성기 배우 아. 뭐 이런 사람들을 집행위원으로 처음부터 위촉을 해가지고 네. 함께 작업을 해 나왔었습니다. 부산 영화제는 굉장히 유능한 일꾼들이 그 잘 일을 하지요. 조직도 좋고. 그런데 그거 가지고는 될 일이 아닌 거를 혼자 그 술 마시는 걸로 일으켜 세웠다고 할까? 한테는 이제 너무 걱정스러워서 이렇게 마셔도 되겠냐. 그러니까, 뭐 죽지 뭐. 아, 정말 죽을 각오로 저렇게 하고 있구나 하는 그건 장난하는 소리가 아니었다는 느낌을 받았지요. 근데 생뚱맞은 거예요. 무슨 영화인이 아니잖아요. 우리처럼 평생을 영화로 시작해서 이렇게 살고 있는 분이 아니에요. 근데 느닷없이 굴러온 돌이 아, 영화계에 또 영화제를 저렇게 살려놓고 한국 영화계로서는 그런 분을 만났다는 게 예, 정말 행운이죠. 자, BIFF, BIFF, 부산 인터내셔널 필름 페스티벌이잖아요. 네. 부산 국제 영화제인데 그러니까 아시아인데다가 또 서울도 아닌 다른 네. 도시 이제 부산에서 열리게 됐잖아요. 어떻게 보면은 그냥 로컬 축제의 분위기로 뭐 끝났을 수도 있었을 것 같은데 그런 것들을 어떻게 극복을 하셨는지. 우선은 저희 부산국제영화제가 발족할 당시만 해도 네네. 그 아시아권에서는 도쿄 영화제가 네. 저희보다 한 10년 앞서서 운영을 하고 있었고 네. 또 홍콩 영화제는 20년 앞서서 만들어져서 이 두 개의 영화제가 아시아권을 대표하는 영화제로 운영하고 네네. 있을 때였죠. 그러니까 저희는 시작하면서 이 두 영화제 틈 속에서 네. 어떻게 하면 생존해 나갈 수 있겠는가. 네네. 그렇게 하다 보면 자연히 우리 나름대로의 특색과 색깔을 갖고 가야 되겠다. 이런 생각을 갖고 아시아권에서 우리가 어차피 개최되니까 네네. 아시아의 새로운 감독을 발굴하고 그것을 세계에 알리자. 네. 그러지만 이 두 영화제 틈 속에서 우리의 독자적으로 커나갈 수 있다. 이런 컨셉을 처음부터 정한 거죠. 네네. 그래서 그런 전략을 세우고 그것이 또 적중했기 때문에 바로 아시아권에서는 부산국제영화제가 그냥 선발주자로 이렇게 나갈 수가 있었어요. For 20 years, talented directors across Asia have grown alongside the Busan International Film Festival. New Asian directors discovered after being awarded the Busan International Film Festival New Currents Award now have a strong foothold on the international stage. Jia Zhangka received the New Currents Award at the 3rd Busan International Film Festival with his first feature film, Xia Wu. And Jia Zhangka is famous for experiencing success with BIFF. There are so many other movie directors that have been discovered at BIFF and gone on to enjoy success at other internationally acclaimed film festivals. BIFF was also a gateway for Korean directors and cinema. Korea has claimed awards at the top three international film festivals, Cannes, Venice, and Berlin. Living up to its reputation of being Asia's best film festival, BIFF has become a gateway for Asian actors and directors to advance into the world stage. 세계
세계적인 영화제가 되었잖아요. 네. 97년에 보니까 칸 영화제 50주년까지 한국 영화가 4편 상영이 됐다고 되어 있고요. 네. 또 바로 그 다음에 98년도에 갑자기 4편이 칸 영화제 초청이 됐다라고 들었어요. 그러니까 한 해에만 4편이 초청이 되었다라는 네. 얘기를. 그거는 1997년이 네네. 칸 영화제로 50주년이 되는 해입니다. 네네. 근데 그 50년 동안의 한국 영화는 1984년에 이두영 감독이 만든 물레야 물레야라는 영화가 처음 칸에 선보였고 네. 그리고 훨씬 지나가지고 89년에 배용균 감독이 만든 달마가 동쪽으로 간 까닭은이라는 영화가 두 번째로 칸에서 보여줬어요. 네네. 그 또 한참 지나가지고 그리고 94년에 신상욱 감독 영화인 징발이라는 영화가 또 94년에 칸에서 들었습니다. 그리고 이제 칸에 우리 부산영화제가 생기던 해인 96년에 네. 양윤호 감독이 만든 유리라는 네. 그 아주 실험적인 영화가 틀어졌죠. 그렇게 네 편이 칸 영화제에 틀어졌었습니다. 그런데 96년에 부산국제영화제가 생기고 네. 그리고 칸에서 첫해 못 오고 이제 97년부터 부산영화제에 오기 시작을 하면서 그 부산영화제를 통해 가지고 이제 영화를 골라가기 시작한 거죠. 그러다 보니까 98년에 그 홍상수 감독의 강원도의 힘, 그 다음에 허진호 감독의 8월의 크리스마스, 네. 그리고 이광모 감독의 아름다운 시절, 그리고 조은영 여자 감독이 만든 스케이트라는 단편 영화, 그렇게 네 편이 그 칸에 한 해 그냥 뭐 초청이 된 거죠. 네네. 그리고 99년에는 또 단편 영화 네 편이 갔습니다. 그 중에 이제 송일곤 감독의 소풍이 처음으로 또 심사위원 특별상을 받았어요. 네네. 그 2000년에 와가지고 임권택 감독의 춘향전이라는 영화가 네. 처음으로 경쟁에 올라갔거든요. 아. 물론 그해 이제 다른 영화들도 많이 갔지만. 네. 그리고 2002년에 이제 임권택 감독의 취화선이 감독상 받고 네. 이렇게 해서 칸 영화제는 한국 영화가 98년 이후에 매년 뭐 네 편 다섯 편에 많을 때 10편 이상씩 막 초청받고 있죠. 네. 근데 그것이 바로 부산국제영화제를 통해서 소개되기 시작했다. 네. 부산국제영화제를 찾은 해외 영화인들이 매료됐던 분위기가 있다고 들었는데 어떤 특별한 분위기가 있나요? 뭐 저는 해외 한 70여 개 영화제를 다녔습니다. 아마도 네. 전 세계 영화인 중에서 저만큼 많은 영화제를 다녀본 사람은 없어요. 네. 그러나 많은 영화제를 다녀봐도 칸도 해변에서 열려서 정치는 있지만 네. 부산만큼 그렇게 정치가 뛰어난 데는 없습니다. 왜냐하면 물론 바다가 있는 데서 많은 영화제가 열리지만 네. 부산은 밤새도록 영화인들이 같이 모여가지고 영화에 관한 이야기를 술과 함께 네네. 나눌 수가 있는 그런 장소는 부산이 유일합니다. 그런 점에서 외국 영화인들이 네네. 부산에 오기를 너무 갈망을 하죠. 지금 남포동 쪽을 떠나서 네. 전용관인 영화의 전당에서 열린다고 네. 알고 있어요. 근데 이쪽 건물을 지을 때도 굉장한 신경을 많이 쓰셨다는 얘기를 들었습니다. 저는 또 욕심이 있어가지고 기왕에 뭐 지을 바에는 부산의 랜드마크가 되는 건물을 짓자. 네. 뭐 호주 시드니, 호주의 상징 시드니의 오페라 하우스거든요. 네네. 스페인에 가면 구겐하임 미술관 그건, 또 칸 영화제가 열리는 르미에르 극장 네네. 또 베를린 영화제가 열리는 그 전용 뮤지컬 극장이 있거든요. 네. 그래서 저는 이제 1990년대 후반부터 이제 전용 극장을 갖는 이제 캠페인을 벌리기 시작을 네. 했습니다. 약 8년 걸려가지고 지은 것이 와. 지금의 영화의 전당입니다. 네. Since 2011, the Busan Cinema Center has been the official venue of the Busan International Film Festival.
It is also called 두레라움 in Korean, which means enjoying seeing movies together. It is a multimedia complex where international audiences can appreciate various genres of film and high-quality performances. It has become a true landmark of Busan. 위원장님 별명 중에서 오토바이맨이라는 별명이 있다고 들었는데 네. 그래서 지금 오토바이맨이라는 별명을 갖게 그거는, 되신 건가요? 부산이 이 교통이 아주 엉망이에요. 네. 이게 원래 일직선으로 되어 있는 도시이기 때문에 이쪽에서 이쪽 가자면 시간이 엄청나게 걸리거든요. 네. 근데 영화제를 주로 남포동에서 했었고 그다음에 이쪽 해운대에서는 야외 상영장이 있었거든요. 네네. 요트 경기장에. 근데 이 그 거리에는 도저히 그 시간에 못 맞춥니다. 그래서 네. 할 수 없이 제가 이 택배 회사에다 전화해 가지고 네. 오토바이 그 뒤에다가 네. 짐 대신에 저를 싣고 해운 이 남포동에서 해운대까지 좀 실어 달라. 네. 그걸 이제 부탁을 했죠. 네. 왔다 갔다 하기 시작한 것이 3년을 했습니다. 3년 동안은 그렇게 하셨어요? 네, 3년 동안을 이제 1회, 2회, 3회 택배 오토바이 뒤에 타고 왔다 네. 갔다 했는데 그것이 이제 소문이 나면서 그걸로 이제 또 유명하게 된 거죠. 아. 유명한 배우, 여배우와 춤을 추셨다는 얘기를 들었어요. 네. 줄리엣 비노시. 네. 본인이 그 페어웰 파티에 맞춰가지고 왔어요. 부산을 찾아서. 그래서 이제 저는 그 부산의 명물 파티 중에 하나가 네. 와이드 앵글 파티라고 있습니다. 네. 이 와이드 앵글 파티는 젊은 영화 감독들, 제작자들, 프로듀서들이 밤새도록 춤추면서 맥주 마시면서 뭐 춤추고 하는 네. 그런 파티입니다. 그래서 거기 좀 와라 했더니 왔어요. 네. 와가지고 제가 이제 마이크 들고 줄리엣 비노시 이제 소개를 했죠. 네. 그래서 소개하고 한 말씀 좀 젊은 친구들한테 해달라 했더니 자기는 여기 댄서로 왔다. 그 네. 영화 배우로 온 것이 아니고 댄서로 미스터 김하고 춤추기 위해서 왔다 그렇게 얘기를 하는 바람에 네. 그래서 같이 한 시간 동안을 이렇게 막 춤을 췄습니다. 한 시간 동안 춤을 추셨어요? 네. 그래서 그 후에 모 신문에 아주 많이 게재가 되고 했는데 모 신문에서는 네. 줄리엣 비노시는 막 춤을 췄고 김동호 위원장은 뭐 관광 버스 춤을 췄다고. 어떤 더 막춤이죠 그러니까 제가. 그렇게 보도되기도 정말 했습니다. 많이 남으시겠어요. 네네. 네. 누구보다도 행복하고 화려하게 퇴장을 할 수 있었기 때문에 네. 너무도 좋았죠. 기분도 좋고 행복했고. 그리고 영화감독으로 입봉을 하셨잖아요. 네. 저도 그 영화를 봤는데 어떻게 그 영화를 만드시게 됐는지 줄이라는 영화죠? 네네. 네. 저는 영화제를 이제 그만두면서 뭐 영화진흥공사 사장 또 영상물 등급위원회 위원장 부산국제영화제 15년 네. 다 합치면 한 20몇 년 동안
영화계에서 일을 했으면 이제 영화 한 편이라도 만들어야 되겠다는 생각을 갖고 있었습니다. 네네. 그래서 퇴임할 때 기자들 인터뷰 때마다 네. 뭐 영화 한 편 만들게 한두 편 만들겠다 이렇게 얘기를 했었거든요. 네. 그러던 차에 이제 아시아나 국제 단편 영화제가 있는데 뭐 다음에 그 10회를 맞는다. 그러니까 10회 아시아나 국제 단편 영화제 개막작을 하나 만들어 달라 단편으로. 네. 그런 부탁을 제가 받았어요. 아. 그 받으면서 아 내가 이런 소재라면은 한번 만들 수가 있겠다. 저는 뭐 국제영화제 심사를 하도 많이 다니고 그 심사에 얽힌 에피소드를 누구보다 잘 알고 있기 때문에 네. 그 소재로 영화를 만들면 좀 만들 수 있겠다는 좀 확신이 있어가지고 네. 그래서 영화를 만든 거죠. 10회 1일. In 2012, legendary actors and crew convened once again to work with Kim Dong-ho. But this time, it was for his directorial debut. The short film Jury depicts Kim's vivid stories experienced while taking part in renowned international film festivals. The film takes place at an international short film festival. Five judges from different countries and backgrounds were tasked with selecting a winner. An independent film director who believes that films reflect mindsets, a female actress who concentrates on delivering the message rather than the idea itself, and a British film critic who feels that no film is worthy of the grand prize. A Japanese film producer who cannot convey her thoughts because of her poor English. And the chairman of the screening committee who simply cannot decide. They have different ideas about what a movie should be, and their conflict escalates. But a ruling by one jury puts an end to the chaos. The short film Jury is for people who make, watch, and review movies. Its message allows us to ponder the true meaning of cinema. 저희 스태프도 물론 저희는 다 영화를 봤는데요. 다들 너무 재밌게 봤다고 지금 저희 PD님도 보시고 굉장히 재밌게 보셨다고 저도 봤어요. 재밌었습니다. 그 시나리오 같은 경우는 윤성호 감독이 쓴 걸로 알고 있는데요. 위원장님의 의도는 또 어느 정도로 반영이 됐는지. 저는 이제 윤성호 감독이 대표 집필을 했지만 네네. 같이 거의 한 두 달 가까이 토론을 하고 만든 다음에 그거 갖고 토론하고 처음에 이제 제가 주문한 사항도 많고 네. 제가 이제 심사 많이 한 경험이 있기 때문에 네네. 그 제가 이러이런 장면이 들어갔으면 좋겠다 하는 걸 주문을 했고 네. 특히 영화의 경우를 본다면 영화는 관객의 입장에서 보면 자기의 스트레스를 영화로 보면서 좀 풀자 하는 꿈을 갖고 있고 감독이나 배우로 보면 자기가 만든 영화가 칸이나 베를린 영화제 가서 레드 카펫을 밟고 들어가고 이 박수 받고 네. 수상하고 네네. 이런 꿈을 갖고 있거든요. 네. 그래서 영화 자체를 하나의 꿈으로 돌리자. 그래서 그 마지막에 일본 심사위원이 네. 영화는 꿈이다 하는 이야기를 하는 거는 네. 제가 그 문장 자체를 아예 써서 집어넣었었죠. 직접 카메오로 등장도 하셨잖아요. 네. 임권택 감독님하고 같이 이렇게 계단을 내려오는 장면이 있었는데 카메오로 어떻게 해서 그거는 이제 히치콕 감독의 영화를 보면 네. 히치콕 감독이 항상 자기 영화에 딱 한 장면씩은 나오거든요. 잠깐씩. 네. 그래서 내 영화에도 히치콕처럼
내 장면도 하나 넣자. 이제 이런 생각을 했고, 네. 그 넣는 장면을 마지막 계단으로 인권택 감독하고 같이 네. 내려오는 장면으로 하자 해서 그걸 집어넣었죠. 그 인권택 감독의 경우는 한 번째 영화, 네. 그 달빛 길을 올리기라는 101번째 영화 있는데 거기 제가 카메오로 출연을 했어요. 네. 근데 엄청난 대사를 임 감독이 저한테 줘가지고 네. 그거 좀 애먹었거든요. 그게 좀 골탕 먹이려고 그랬는데 왜냐하면 김동호 위원장님이 굉장히 기억력이 좋습니다. 그러면은 영화 대사도 좀 한번 그렇게 길게 한번 시켜보자. 그 긴 대사를 다 외워가지고 끝내 하고 말았으니까. 결국 했어요. 골탕이 아니었어요. 이처럼 방대한 자료집을 낸다는 것 자체가 자기네들 화지 발전을 위한 일이죠. 일본에서는 재료나 가공 기법에 따라서 굉장히 다양한 종이들을 만들어내고 있고 그래서 세계 박물관들이 동양 유물을 보관하기 위해서 사용하는 박쥐를 재패니스 테이프라고 불러요. 우리가 만든 박쥐도 그 사람들 눈에 보면 재패니스 테이프일 수밖에 없고 근데 우리는 한지에 만드는 기술 자체를 이 종이한 자료조차 없으니까 이건 너무 한심한 일 아니에요? 그래서 저도 아마 임 감독한테 그런 역할을 줄 거다 생각을 하고 임 감독께서 넥타이도 한 서너 개 준비해가지고 와서 아침부터 네. 촬영 장면에서 기다리고 있었거든요. 네. 근데 마지막에 그냥 이렇게 계단 내려오는 장면만 줬더니 이제 임 감독이 좀 열받으셔가지고 실망 좀 하셨나 봐요. 네. 그래가지고 역시 감독은 감독이다 하는 것은 내려오면서 그냥 네. 내려오는 역할만 줬는데 딱 네. 내려오면서 모바일 폰 탁 들고 이야기하는 연기를 하시더라고요. 나한테 무슨 이제 복수 비슷한 것을 하려고 나는 많이 줘서 시켰는데 은인한테 무슨 그 결례를 하고 있는가 하는 생각을 좀 했죠. 위원장님께서 주리를 딱 보시고 나서요. 네. 개인적으로 이 장면이 참 좋았다. 그러니까 그 영화에 대해서 가장 마음에 드셨던 부분이 어떤 장면인가요? 저는 이제 강수연의 연기가 네. 굉장히 뛰어났다고 보거든요. 그러니까 강수연이 그동안에 뭐 시바지 갖고 87년에 베니스에서 여우주연상도 받고 네. 아재아재 바라아재 갖고 89년에 모스크바 영화제에서 여우주연상도 받았지만 실제 제 영화에서 연기한 연기가 네. 저는 최고라고 봐요. 그러니까 강수연으로 보면 대표작이라고 네. 생각할 정도로 연기가 굉장히 좋았고 네. 뭐 실제 이렇게 뭐 자기의 감정이 막 폭발해가지고 정인기라는 심사위원한테 막 그 폭언 네네네네. 육체적으로 막 공격하고 네. 이제 그런 장면들이 아주 리얼하게 노출됐기 때문에 그런 장면이 좋았고 네. 저도 그 장면을 굉장히 재밌게 봤거든요. 사실 보다가 깜짝 놀랐어요. 갑자기 벌떡 일어나서 소리를 막 질러서요. 놀랐는데 그 장면이 참 마음에 드셨구나. 네, 재밌었습니다. 위원장님 취미라고 해도 될까요? 좋아하시는 것 중에 사진을 굉장히 좋아하신다고 들었어요. 그 한국 기자들이 가는 데도 있지만 못 가는 영화제도 많이 있기 때문에 그런 영화제 아까운 장면은 저건 나래도 찍어가지고 좀 본인에게도 주고 기록으로 남겨야 되겠다 이런 생각을 많이 갖고 처음부터 이제 사진 카메라를 두 대를 갖고 항상 대회 나갈 때는 다니죠. 그래서 그럴 때는 사진 작가가 되시는 거네요. 작가적인 그런 실력보다는 네. 그냥 보도 사진이 중심. 내가 그냥 순간순간을 포착하는. 네. 그래서 예를 들면 이렇게 막 영화제 앞에 이 한국 감독이 무대에 올라갔다. 네. 저는 무조건 뛰어내려가 귀빈석에 앉아 있다가도 무조건 뛰어내려가지고
그 기자들 틈에 껴가지고 사진 막 찍거든요. 네네. 그래서 이렇게 보면 아 여기 뭐 보면 제가 찍은 이 이게 있는데 아. 이게 영화제 끝나는 그 2010년에 네. 제가 그동안에 찍은 사진을 모아가지고 전시를 부산에서 했고 사진전이요. 네. 아. 그 다음에 또 인사동 이 갤러리에서 또 전시를 했는데 이게 쭉 보면 전부 예, 그 순간순간을 포착한 아, 잠깐 이거 뭐 봐도 될까요? 이 송강호, 네네. 이창동 감독, 전도연 아, 뭐 이렇게 같이 찍는다던가 그 이제 여기 최민식 뭐 나오고 전도연이 상 받고 네. 장만옥하고 같이 이렇게 네네. 같이 뭐 만나는 장면이라던가 와. 그래서 이런 사진을 제가 찍어가지고 본인에게 다 이걸 인화해서 줍니다. 아 그러세요? 그래, 굉장히 좋아하겠어요. 해외에 나가는 그 한국 영화 감독이나 배우들은 네네. 제가 찍어서 준 사진만 갖고 있어요. 위원장님께서 평생을 문화 발전을 위해 살아오셨는데 네. 개인적으로 생각을 하실 때 한 나라의 문화 발전을 위해서 어떤 정책이 필요하다고 생각을 하세요? 뭐 굉장히 어려운 질문이시지만 저는 이제 이 생산자와 그다음에 이 수요자 입장 이렇게 두 가지로 갈라서 볼 수가 있거든요. 네, 네. 근데 하여간 궁극적으로 보면은 정부의 문화 정책이라는 것은 이 국민들의 상상력과 창의력을 길러주는 것이 가장 중요하다고 생각을 합니다. 네. 그리고 또 문화 정책이라는 것은 정부가 주도해서 문화를 만들어 나갈 수는 없죠. 그거는 문화라는 것은 결국 국민들 스스로가 이렇게 만들어 나가는 것이 바로 문화라고 생각합니다. 그래서 정부에서는 그런 장을 깔아주고 또 그렇게 할 수 있도록 뒷받침해주고 네. 그 국민들은 스스로 문화활동의 주체가 되고 또 자기가 소비자가 돼가지고 그래서 좀 생활을 풍성하게 만들어 나가는 것 그렇게 서로가 노력을 해야 된다고 생각을 합니다. 네. 아, 좋은 말씀 감사드립니다. 오늘 위원장님에 대해서도 굉장히 많이 배울 수 있었고요. 또 부산국제영화제에 대해서도 또 새롭게 왔던 점들이 참 많은 것 같아요. 정말 바쁘신데 스케줄이 꽉꽉 차 있잖아요. 네. 바쁘신데 이렇게 시간 내주셔서 대단히 감사드립니다. 아이고 뭐 불러주셔서 영광입니다. 네 그리고 내년에 나올 위원장님 작품 기대하겠습니다. 네. 내년에 가능한 아니면 제가 그 주연 배우로 캐스팅을 해보도록 약속하겠습니다. 네, 감사합니다. 네, 고맙습니다.